มื้อนี้มาจากสตึกเลยมาแวะวัดโนนสูง บ้านกระเบื้องใหญ่ ตำบลกระเบื้อง อำเภอชุมพลบุรี จังหวัดสุรินทร์ นี่คือศาลานะครับ ผ่านมา พี่น้อง หม่องนี้ผมมาหลายเทื่อแล้วล่ะ แต่มายามใดก็อดที่สิเข้ามาแวะต้นไม้ ต้นขามขนาดใหญ่ครับ อยู่แห่งนี้ผมเบิ่งแล้ว อยู่ในอำเภอชุมพลบุรีนี่ก็สิเห็นต้นนี้ล่ะนะครับ เป็นต้นขามอยู่ที่วัดโนนสูง บ้านกระเบื้อง ซึ่งชื่อก็วัดโนนสูงก็คืออยู่เทิงโนนสูงล่ะนะครับ อยู่เทิงโนนก็เคยมาเฮ็ดคลิปหลายเทื่ออยู่ เป็นต้นขามขนาดยักษ์ เบิ่งแล้วผมลักษณะนี่เปรียบเทียบกันกับต้นอยู่ที่อำเภอเมืองสุรินทร์ หรือว่าอยู่สถานที่รอๆ หอประชุมอำเภอเมืองสุรินทร์หลังเก่า เบิ่งแล้วก็สิไล่ๆ กัน ถือว่าเป็นต้นขามเก่าแก่ ต้นขามโบราณที่หาเบิ่งหาชมได้ยากพอสมควร ต้นไม้ใหญ่ๆ ต้นไม้ที่เก่าแก่ที่อยู่คู่บ้านคู่เมืองของเฮาปัจจุบันครับ ต้นขามขนาดยักษ์ละ แต่ต้นนี้ก็สิ่งที่ผมน่าเป็นห่วงก็คือฮากนะ ฮากนั้นค่อนข้างสิดินถูกเซาะล้างออก ความหมายคือหม่องฮากดินเซาะล้าง ดินมันออกจากฮาก เห็นเดียว เฮาเหลียวเบิ่งนี่ก็สิเห็นตั้งแต่ฮาก ฮากต้นขามขนาดหลาย ถ้าเป็นไปได้นี่ก็อยากให้ทางคณะกรรมการหมู่บ้าน หรือว่าคณะกรรมการวัดนี่ลองเอาดินไปถมฮากไว้แหน่ เพื่อสิได้อยู่ให้ต้นไม้ต้นนี้อยู่คู่บ้านคู่เมืองเฮาไปโดนๆ เนาะ อันนี้ก็ตามแนวความคิดของผมนะว่า เบิ่งแล้วก็เป็นสิ่งที่ต้นไม้โบราณเพื่ออนุรักษ์ไว้นะครับ แต่ส่วนวัดแห่งนี้ ทีแรกนี่ก็มีศาลาไม้หลังเก่าที่ผมเคยเฮ็ดคลิปอยู่นะครับ แต่ตอนนี้เพิ่นก็ถูกรื้อถอนออกไปโดยการ คันว่าขายก็บ่แม่น ของวัดนี่สิมีคนมาบูชาเอาไปเฮ็ดนู่นเฮ็ดนี่น่ะ ส่วนมากเพิ่นก็จะเอาบูชาไปเฮ็ดเรือนไทยเนาะ ก็จะว่าขายเถาะ ในราคาถูกๆ ว่าซั่น เป็นพ่อใหญ่แม่ใหญ่ทางหมู่บ้านเพิ่นว่านะครับ นี่คือต้นทำสาอีกหลายต้นนะครับ ทั้งต้นทำสา ทั้งต้นไม้ใหญ่อยู่ในวัดโนนสูงแห่งนี้ บ้านกระเบื้องใหญ่นี่หลายต่อหลายต้น ร่มเย็น เป็นฮ่ม เป็นอิหยัง เป็นเงา ร่มเงา เย็นสบายๆ อยู่ในโซนบริเวณวัด ต้นทำสาหลายต่อหลายต้น หรือว่าต้นกำปู ที่หลายชื่อเพิ่นเอิ้นนะ จามจุรีก็แม่นครับ นี่หลายต้นเรียงรายในรอบๆ ข้างทางด้านทิศใต้ของฮั้ววัด ติดกับบ้านเรือนพ่อแม่พี่น้อง ก็ไปเบิ่งได้นะครับ พี่น้องผ่านไปผ่านมา ผมก็เฮ็ดคลิปไปสองสามคลิปนะ นี่ฮ่มเย็นนะครับ ต้นทำสา ถือว่าเป็นต้นขามกับต้นทำสา ก็อยู่สถานที่สำคัญสำคัญตามที่ผมบอกไปนี่หลายหม่องหลายบ่อนหลายสถานที่ จุดนี้ก็วัดโนนสูง บ้านกระเบื้องใหญ่ ตำบลกระเบื้อง อำเภอชุมพลบุรี จังหวัดสุรินทร์ ไปเบิ่งไปชม แล้วก็ไปเบิ่งต้นไม้ยักษ์ ต้นขามยักษ์ แล้วก็พร้อมกันนั้นก็มีต้นทำสา แล้วก็วัดแห่งนี้ก็มี เป็นวัดเก่าแก่ของตำบลกระเบื้อง เป็นหนึ่งวัดเก่าแก่ของตำบลกระเบื้องล่ะครับ ก็ไปเบิ่งไปชมได้นะครับ ขอบคุณหลายๆ ที่ติดตามช่องของผม กำนันบ้านทุ่ง เที่ยววัด เบิ่งพระ เบิ่งต้นไม้ ขอบคุณทุกท่านนะครับ กดถูกใจ กดให้กำลังใจให้แหน่ กดติดตาม ที่สำคัญกดติดตาม นี่คือสิ่งสำคัญที่สุด คือการกดติดตาม ขอให้ทุกท่านมีแต่ความสุข สุขภาพร่างกายแข็งแรงทุกคนที่ติดตามช่องของผม ขอบคุณครับ